สวัสดีท่านผู้ชม สบายดี สบายดี ช่วงค่ำๆ พี่น้องจ๋า บรรยากาศบ้านสวนเงียบสงัด แต่ว่าลมเบาๆ พี่น้อง แต่ว่าอากาศหนาว อากาศเย็นอยู่ ขนาดกลางเว็นยังหนาว กลางคืนก็หนาวอยู่ แฮ่งเดิกแฮ่งหนาว นอนซุมื้อนี่ตุ้มผ้าห่มสองผืนยังบ่อุ่น นอนบ่ได้เปิดพัดลมมันมาหลายเดือนแล้วล่ะ ตะเว็นตกดินตั้งแต่ 5 โมงครึ่งพู้น ซุมื้อนี่ค่ำไวไว ทางนั้นเสียงเอิ้นกินข้าวแลงแล้ว อันนี้กระสอบขี้หมูเด้พี่น้องจ๋า กระสอบขี้หมู ซื้อมา กระสอบละ 25 บาท มาใส่ผัก ช่วงนี้ก็เดือนมืด อยู่บ้านนอกนะ ว่าแต่ค่ำแล้วก็คือมืด 2 ทุ่ม 3 ทุ่มนี่คือเดิกแล้ว 6 โมง ทุ่มหนึ่งนะ พากันกินข้าวแลงแล้ว อันนี้ยังบ่ทันฮอดทุ่ม พากันกินข้าวละ กินข้าวแล้วก็เข้าห้องไผห้องมัน มันหนาว ข้าวจ้า ได้อะไรกินคุณยาย สบายดี ข้าวเจ็บท้องเยี่ยมกายสมเกลือ อู้ไข่ปลาเนี่ย หมกไข่ปลา กินหมกเขียด คุณยายคือบ่กินอันขนมได้ยาย นี่คุกกี้นี่ ยายท้องเสีย ท้องบ่ดี เอาคุกกี้นี่ โอ้ยคุกกี้ คุกกี้ ฮะ กินอีหยังแน่ก็บ่ได้เด้คุณยายนี่ หลักๆ คือท้องเสีย เขามันกินหยังดอกหยังบ่ดี กินของหมักของดองก็บ่ได้ เนี่ยเราผิดเขาเบื่อแล้วยืนท้อง ขนมจีนยังกินหลายแน่บ่ได้เด้ คันหยิบเล็กๆ น้อยๆ ได้อยู่ หลักๆ แล้วก็มีแต่กินข้าวขนมกับมะขามสุกแค่นั้นล่ะ แล้วนี่ก็ใบมะขาม ผักบุ้งเก็บมา ยอดส่ำนี้พี่น้อง ว่าสิเอาไปขายตลาด มันงามอยู่เพียงแต่ยอดมันน้อยเนาะ ยอดมันน้อย มันยามนี้บ่คืออันยามฝน กินข้าวแลงแล้ว เมนูเก่าๆ เดิมๆ เพราะว่าจักสิกินหยังแต่ละมื้อ แบบแกงหอย กับข้าวก็เหลืออันเก่าหั่นล่ะ หมกไข่ปลากินเนี่ยเขาเคยกิน แกงหอย อ่อมหอย ดอกจ้ะพี่น้อง ก้อยกุ้ง แต่แนวกินบ่ได้อึด เย็นตู้นะบ่จังได้ คันหมูอันเป็ดไก่แห้งแล้ว แห้งบ่ค่อยกินได้ หมูซื้อไว้ตั้งแต่เป็นปีก็ยังอยู่ อยากซื้อไว้ตลอดเนาะ ซื้อมาเทื่อละ 2 โล 3 โล คุณยายก็เตรียมเข้าห้องนอน เนี่ยมันใกล้กับพี่ หนาว ไปบ้านหลังพี่แซ่บอยู่ พี่โน่นล่ะ เดี๋ยวน้อยก็แต่คืนนี่ก็แต่เช้า แซ่บอยู่ หนาวบ่คุณยาย ไปบ้านมา บ่หนาวได้อาบน้ำได้ห้องนึงนี่อาบน้ำ เย็นอยู่แล้ว เริ่มเย็นมาแล้ว น้ำหมอกตกแล้วมื้อเช้า คือน้ำหมอกตก มิดลมแล้วมันตกตัวน่ะ น้ำหมอกย้อยหลังคา แห้งแล้วน้ำหมอก เป็นโลนึง จนว่าเตียงเปียก ยามมื้อเช้าแฮ่งอากาศเย็นพี่น้อง นอนจนบ่อยากตื่น เย็นแล้วมันหมอกตก ยามมื้อเช้าน่ะขี้คร้านลุก ตื่นก็บ่ยอมลุกเด้ มันหนาว กับช่วงเย็นๆ แบบเนี้ย อากาศเย็นอยู่ กลางเว็นก็บ่ปานใด เพราะมันมีแดด เพิ่นบ่ลมอะไร มันแดด บ่ลมแต่ว่าหนาว ว่าบ่ลมก็ลมอยู่เด้พี่น้อง แต่ว่าบ่ลมแฮงคือหลายมื้อก่อน บ้านนี้พากันก่อไฟทุกวัน ก่อไฟให้หมาเด้อพี่น้องจ๋า หมามันหนาว มันนอนผิงไฟ ดังไฟผิง ทางนี้ก็พากันกินข้าวแลง ได้อะไรกินจ้าวันนี้ จักสิกินหยัง เบื่ออาหารแล้วล่ะ ขนมหมูเนื้อก็บ่กิน เป็ดไก่ก็พอปานนั้น แกงหอย อ่อมหอย คุณยายก็แกงหอย หอยอันนั้นก็แกงแต่มื้อเช้าพุ้นล่ะ อ่อมหอยอันซื้อนำสาวโพธิ์ศรีหั่นล่ะ เดี๋ยวมันอ้วนเด้หอยยามนี่ หอยอันเข้ากับเข้าเบ้าเข้าไง แกงหอยใส่ผัก มื้ออื่นบ่ได้ไปตลาดบ่แสงนี่ ตลาดใด บ่ได้ลงตลาดนี่บ่ ขายของน่ะ เอาใส่ว่าสิไปตลาดฝั่งไทย เอาเครื่องมาให้แม่ขายให้ สรุปสิไปตลาดฝั่งไทยบ่มื้อนะ ไปบ่ ก็สองจิตสองใจอยู่ ไปบ่นะ ก่อนสิไปก็เบิ่งเงินในกระเป๋าก่อน หันบ่ได้มีแนวอยากได้ดอก คันไปปึ๊บแล้วหันมีแนวอยากได้โลด เบิดบ่ต่ำกว่า 2-3 พันแล้วล่ะ คันว่าออกจากบ้านเด้ ตลาดฝั่งไทยก็บ่ได้ไปแต่โดนแล้ว ปีนี้มันก็ไปเทื่อนึงบ่ หรือบ่ทันได้ไป ปีใหม่นี่บ่ทันได้ไป เออ ปีนี้บ่ทันได้ไป ไปปีที่แล้ว ตอนไปหาหมอก็ไปแมคโคร ตลาดวันอาทิตย์ ชานุมาน อำนาจเจริญ สรุปมื้ออื่นสิไปตลาดฝั่งไทย ก็อยากไปอยู่ ไปหาซื้อแนวอยู่แนวกินแปลกๆ พี่น้อง อยู่บ้านเฮาก็เดิมๆ นานๆที แต่ไปฝั่งนั้นก็ของกินของขายก็มีหลากหลายอยู่ โอ้ย เบิ่งเงินในกระเป๋าคือบ่ได้ฮอดพันเนาะ สั่งของออนไลน์ก็ 2-3 พันบาทละ ของก็มาฮอดแล้ว โอ้ย มีเงินอยู่ 2,000 แม่นบ่นี่ โอ้ย บ่แม่น มีเงินอยู่พันกว่าบาท กลัวมันเลยจ้ะ ค่าเฮือ ค่า ไปก็เบิดหลายเด้พี่น้อง ไปน่ะ ค่าเรือ 60 บาท ไปกลับก็ 120 ค่าท่า ค่าด่านฝั่งลาวนี่ก็ 100 ค่าฝั่งไทยน่ะก็ 40 บาท ค่าสามล้อก็คนละ 20 บาท 40 เด้อ เห็นบ่ อะไรใช่ บ่ วันตลาด 20 บาท คนละ 20 ไปขึ้นบนเอาสวงเฮือนใกล้ๆกับบ่เหาะเขาไปได้บ่ ก็บ่ไกล นั่งขึ้นไปนั่นเดียว แต่ว่าคันย่างปัดไกลเนาะ เออ ก็ส่ำนี่ขึ้นบ้านน้อยแหละเนาะ เออ คนละ 20 บาท ค่าสามล้อน่ะ โอ้ยโหจ้าอยู่ แต่ว่าสมัยเมื่อก่อนน่ะ คนลาวเขาเจ้าไปหลายเด้ แต่กี้น่ะเขาเจ้าข้ามไปเอาของมาขายฝั่งนี้ แต่ซุมื้อนี้เขาก็บ่ค่อยฮิต บ่ค่อยนิยม เดี๋ยวนี้เขาเจ้าสิส่งสินค้าโดยตรงมาฝั่งลาวน่ะ บางทีมันถูกกว่าอยู่ฝั่งนั้นอีก เขาเจ้าเลยบ่ค่อยไป เมื่อก่อนน่ะไปซื้อ แม้กระทั่งหมู พวกหมูเห็ดเป็ดไก่ก็ไปซื้ออยู่ฝั่งนั้นเนาะ แต่ซุมื้อนี้อยู่บ้านเฮาก็ถูกอยู่ ปันกันเนาะ หมูอิหยังก็ดี ได้แพ้ แต่กี้ก็ข้ามไปแล้ว บ่จักซื้อหมู บ่จักซื้อไข่ เขามา 140 ก็ 140 100% มันก็ได้หลายอย่าง แต่ว่าเฮาก็ส่วนใหญ่ก็สิไปซื้อของที่อันบ้านเฮาบ่มีหั่นล่ะ แต่บางอย่างมันก็ถูกเนาะ คือพวกอาหารสดจังซี่ พวกเนื้อไก่ เครื่องในไก่จังซี่น่ะ แบบสดๆ นี่ บ่แม่นอาหารแช่แข็งน่ะ ก็ถูกอยู่ ปลาหมึกไปหยังก็ถูกอยู่เนาะ แต่บางอย่างมันก็แพง เป็นเรื่องปกติพี่น้องจ๋า อยู่ลาวคือกัน บางอย่างก็ถูก บางอย่างก็แพง ถ้าเป็นของแบบภายในอันประเทศเอง หรือว่าของลาวเองน่ะก็ถูก ได้ขี่รถไถอยู่ไป ก็ไปแต่ดึกๆ ตอนนี้หลังอำเภอนะ ไปหาคุณเนาะ โอ้ย สมัยข่อยยังน้อยน่ะ ไปกับคุณยาย สมัยตะกี้น่ะ แบบพายเรือข้ามเองเด้ ขี่รถ ขี่รถไถไป มันบ่ได้มีอัน จอดห้วยคอก คือซุมื้อนี่ ตะกี้ก็บ่ได้มีด่านเด้ ลงไปแล้วก็พากันพายเรือข้ามโลด ขึ้นมาหอดโดนบ่ ย่างเอา รถอยู่ปากทาง ทางนี้ขี่รถไถลงบ่ สมัยแต่กี้ก็ญาติพี่น้องฝั่งไทย เป็นญาติทั้งพ่อพี่น้อง พ่อเป็นคนไทย แล้วก็แต่กี้เนี่ยก็ไปหาบ่อยเนาะ ยายรุ่น บ่มีไปกับยายรุ่นก็ไปกับยายรวยก็ไป ตั้งแต่บ่มียังน้อยส่ำกับน้องทำพุ้นละ เที่ยวไปหาบ่อยแต่กี้นะ แต่ซุมื้อนี่ทั้งๆ ที่มันสะดวกสบาย แต่บ่ค่อยได้ไปหากัน แต่กี้นะแบบไปก็ย่าง ก็ยังไปดูแต่กี้นะ ยามบุญยามงานก็ไปเนาะ แต่ซุมื้อจนจำเขาเจ้าบ่ได้ บ้านเขาเห็นเทื่อเดียว มาแล้วกับแม่เขานอนแล้ว นอนคืนหนึ่ง แต่ช่วงพ่อเสียเขาเจ้าก็มาได้ วางช่วงเฮ็ดบุญ มีหมอลำน่ะ ญาติทั้งพ่อเขาเจ้าก็มาอยู่ ไปนอนเฮือนนั่นพ่อเฒ่า สามสี่คน แต่ซุมื้อก็บ่ค่อยได้ติดต่อหากันปานใดเนาะ ก็นานๆ ที บ่ค่อยได้ไปหากัน คืนแบบไทย เฮือนชายนางแป้น อีกอย่างมันก็ห่างหายไปแล้ว เพราะว่า จอดทางแรก ก็ อิ่มเลยได้บัดนี้ ป้าลุงก็เสียชีวิตหลายคนแล้ว มีแต่ส่วนใหญ่ก็มีแต่ลูกหลานเขาเจ้า มันจะเดินห่างกันเลยเนาะ มันก็เลยห่างๆ แหน่ ของใคร เจ้ามีผูกเครื่องหัว ลูกค้าโทรตามยายรุ่น เจ้าเข้าไปเลย เขาโทรมาฝากซื้อน้ำปลายายรุ่นกับเพิ่นเตรียมผักไปขายตลาดมื้ออื่น ของขายก็บ่ได้มีหยังมากมายเนาะ จักจักมีนั่น ไปตลาดฝั่งไทยนะ ข้อยไปแต่ละเทื่อไปหอบของที่แบบ พวกหอยแมงภู่นึ่ง เห็นบ่ แกงเนี่ยแกง ถุงละ 50 บาท หอยแมงภู่ เขาเจ้านึ่งสดๆ ใหม่ๆ พวกเครื่องในไก่จังซี้นะ ของสดๆ ก็ซื้อมาจากผลจะกินมาแหละ พวกกุ้ง ตอนซื้อมาจากแมคโครนั่นแหละไก่ มีบ่ คนละลืมเลย เจ้าซื้ออันนั้นเด้ มันมีชิ้นที่มันเอาออกจากน่องมันที่มันเป็นเส้นๆ นะ อ๋อ แล้วก็มีเครื่องในมันนำ บ่ได้กินนะ อยู่แถวตู้นั่นแหละ ตู้แช่ก็เต็ม จักอีหยังอีหยา ลูกหมูจะเข้า 100% เพิ่นยังบ่ได้ ยังบ่ได้เฮ็ดหยัง จนว่าปีหนึ่ง ว่าสิเฮ็ดก๋วยเตี๋ยวเย็นตาโฟก็ซื้อของมาตั้งแต่ไปแมคโครรอบก่อนพุ้นน่ะ นั่นเส้นเขาคือ เส้นก็ซื้อมาแต่กี้เนาะ ยังบ่ได้อิหยังเลย ว่ามื้อนั้นมื้อนี้ เพราะว่าแต่ละมื้อก็ของกินก็มีตลอด กินตลอด แล้วก็เลยบ่ได้เฮ็ด ปลานูลงปลาเค็ง ซื้อถั่วงอกมาก็จนเน่าคาตู้ ของเดี๋ยวนี้ตู้จนบ่มีบ่อนใส่ ซื้อมาแต่บ่ค่อยได้กิน กระดูกงัวกระดูกควาย หลังจากที่กินข้าวแล้ว ก็พากันมาผิงไฟพี่น้องจ๋า ว่าบ่หนาวแต่ว่าเย็นอยู่เด้ เดิกๆ มาพอแฮงก็อากาศเย็น เอาไว้สิพาคุณยายไปหาหมอบ่ ทางผุนเคลื่อนรถสิออกจากบ้านแล้ว คุณยายท้องเสีย สงสัยสิพาเราไปหาหมอ หมอใส่หมอเดือน มันมานำไผเอง คันเจียนถ้าฮอดมื้ออื่นเช้าบัดย่านลาวอันนั้นเด้ ลาวไปวัดมา ลาวไปกินแกงเขียดลาวว่า แล้วทีนี้ลาวท้องเสีย บ่ไหวเด้ พุ้นพาไปหาหมอท่านผู้ชม น่าจะใช่ หลักๆ ลาวท้องเสีย ยาย กินหยังแหน่นิดๆ หน่อยๆ ก็ท้องเสีย จั่งว่าลาวบ่ค่อยได้กินหยังเด้ กินแต่อาหารบ้านๆ ขนมผลไม้ เวลาไปงานลาวก็บ่ค่อยได้กินแบบคือคนอื่น เอา มื้อนี้นอนอยู่พี้บ่แสง ปกติวันอาทิตย์นี่เพิ่นสิไปขายของ ขายปิ้งย่าง แต่ว่ามื้ออื่นนี่เพิ่นงดขายนะจ๊ะ เพราะว่าเรามีเค้กแซนด์วิชไปอยู่ ฝากยายรุ่นไปขาย ส่งแม่ แต่บ่ได้ขายปิ้งย่าง ยายรุ่นก็สิไปขายผัก มื้ออื่นก็บ่าวหมีก็ว่าสิไปอยู่ เพิ่นชวนบ่าวหมีไปตลาดฝั่งไทยเนาะ เจอกันพรุ่งนี้ตลาดสนุมาน จังหวัดอำนาจเจริญนะจ๊ะ ไปหาซื้อของกินของใช้ของขายพร้อมเนาะ ผลไม้อยู่พุ้นก็ถืกอยู่ เสียงลมเลยพี่น้อง เมื่อคืนเดิกๆ มาก็หนาวหนาว จนอาบน้ำแทบสิบ่ได้ ยายรุ่นบ่ทอผ้าติมื้อนี้ มันหนาว เพิ่นอันนอน เพราะมื้ออื่นตื่นแต่เช้าไปตลาด บ่าวหมีก็สิเมือหาอาบน้ำนอนก่อนพี่น้อง แต่ละมื้อก็อาบน้ำเดิกเดิก บ่ไหวมันหนาว นี่ว่าบ่ลมก็ลมแฮงแล้วนี่ เมือหานอนก่อนพี่น้องจ๋า ไปแล้วท่านผู้ชม สวัสดีราตรีสวัสดิ์ เจอกันพรุ่งนี้ที่ตลาดนัดฝั่งไทย